హాయ్ ఫ్రెండ్స్, జనరల్గా మనము హీరోయిన్ గురించి హీరో వర్ణించడం అనేది చూస్తూనే ఉంటాము, ఎక్కువ జరుగుతూనే ఉంటుంది. బట్ ఇక్కడ ఏంటి అని అంటే నేను రాసింది హీరోని వర్ణించడం, ఆమె యొక్క ఊహ, దాని గురించి, అతని గురించి, అతని ఇంపార్టెన్స్ గురించి వర్ణించడం అనేది ఒకసారి మీకు నచ్చుతుందేమో చూడండి. సారు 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 మీరే కదా దిల్ స్టారు, మీ చిలిపి చూపుకి జోహారు, ఇచ్చింది నామది 100కి 100. నిన్ను చూస్తే కవిత జలపాతంలా జారు జారు, నీ చిలిపి చూపులే ఇచ్చేను నా దిల్కి జోరు. ఆ ప్రవరుడు కూడా నీతో సాటి రారు రారు, మీరు చూడకపోతే నా మనసు చేసే నాపైనే వారు. మీ స్టైల్ కదిలే ఆడి కారు, మీతో పోలిక ఏదైనా పూర్ పూర్. సారంగానే ముంచే నీ వలపు జోరు, నీ చూపు తగలక అవుతున్నా బేజారు. చూడు నా కేసి జరా మరోమారు, ఎలా ఉంది రియల్ స్టారు. థ్యాంక్ యూ అండి.